한국국토정보공사 어머님 감사하고 사랑합니다 어머님 잘 키우셔서 감사합니다 사랑합니다 감사합니다 어머님 건강하시고 사랑합니다 감사합니다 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 부모님 감사합니다 어머니 사랑합니다 감사합니다 엄마 아빠 나와주셔서 감사하고 사랑해요 감사합니다 사랑합니다 아버지 어머니 여기가 제가 일하는 회사예요 이곳에서 아버지 어머님께 제가 사랑하는 마음을 전해드리고 싶습니다 아버지 어머니 많이 사랑합니다 빠바밤 부모님 사랑합니다 항상 임학대가 되면 부모님의 어떤 깊은 사랑의 마음이 마음속으로 계속 솟는데요 어버이날을 맞이하여서 어버이날을 맞이하여서 저도 계속 열심히 건강하시고 오래 사시는 일을 하나 가지하겠습니다 감사합니다 감사합니다 부모님 저를 이렇게 키우셔서 정말 감사합니다 사랑합니다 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 사랑하는 방법 사랑합니다